그대 보내고 멀리 준아야 준아야 가을새와 작별하듯 그대 떠나 보내고 준아야 돌아와 술잔 앞에 앉으며 준아야 눈물 내 눈에 꼭 살아서 와야 돼 준아야 준아야 그냥 좀 해봐 준아야 그대 보내고 아주 지는 별빛 바라볼 때 살아서 와야 돼 눈에 흘러 준아야 못다한 말들 그 아픈 사랑 지울 수 있을까 준아야 어느 하루비라도 추억처럼 흩날리는 거기서 준이야 쓸쓸한 사람 되어 고개 숙이면 준이야 목소리 준이야 준이야 너무 아픈 사랑이 아니었어 하나도 안 변했어. 지금도 옛날처럼 예뻐. 나 많이 늙었어. 고생 많았지? 고생은 뭐? 태수는 잘 있어? 잘 있겠지 뭐.
왜 결혼 안 했어? 난 벌써 했는데. 아, 들었어. 할 말이 굉장히 많았는데 막상 만나니까 생각이 안 나네. 피아노 치는 소년에 저거 우리 집에도 있는데 저걸 보면 주희가 피아노 칠 때 생각이 나. 가을새와 작별하듯 그때 주희 모습하고 너무 닮았어. 그대 떠나 그치? 돌아와 술잔 앞에 앉으면 눈물 그때 아무리 생각해봐도 너무 순수했어. 다시 오지 않을 시절이지만 사실 감정이 너무 앞섰던 것 같아. 아무것도 아닌 일에 울고 웃고 흘러 내리는 못다한 말들 그 아픈 사랑 지울 수 있을까. 나 지금 어느 하루 어때 보여? 건강해 보여. 근데 좀 더 밝은 모습 보고 싶어. 사람 되어 고개 숙여. 나 지금 울고 있어. 눈물 안 보여? 너무 아픈 사랑은 사랑이 아니었어. 왜 숨겼어? 앞을 못 본다는 거. 시간이 이렇게 됐네. 미안해. 나 약속이 있어. 먼저 갈게. 스치며 지나가고 내 지친 시간들이 창에 어리면 그대 미워. 미안해. 거의 완벽했는데 해낼 수 있었는데 사랑은 어젯밤에 미리 와서 연습 많이 했었거든. 거의 속을 뻔했어. 이제 우리 다시는 정말 잘했어. 정말 속을 뻔했어. 그리고 그랬던 말들도 이 목걸이 돌려주려고 목숨 걸고 구했어. 못다한 사랑.
너무 아픈 사랑 아니야 사랑이야 이건 준아 거야